머리 위로 파트! 사랑을 배송해드립니다! 그 마음 그대로 따끈따끈하게 전달해드릴게요! 귀염둥이 아유리에게 곧 두돌을 맞는 귀여운 우리 아기 지금처럼 예쁘고 건강하게 자라렴 엄마가 많이 사랑해요! 사랑스러운 정오에게 우리 정오, 밝고 건강하게 자라줘서 너무 고마워! 앞으로도 지금처럼 씩씩하고 멋있게 성장하길! 이모가 사랑해! 천사같은 소이에게 엄마 뱃속에서 나온지 엊그제 같은데 하루하루 성장하는 모습을 보면 뭉클하단다! 잘 자라줘서 고마워! 사랑해 우리 아기! 사랑스러운 새아에게 지금처럼 항상 밝고 건강하게 자라길 바라! 언제나 웃음이 가득한 날들을 만들어줄게! 엄마가 많이 사랑해! 사랑둥이 유하에게 둘째라서 챙겨주지 못하는 것 같아 미안해 그래도 늘 사랑한단다! 항상 건강하고 행복하게 지낼 수 있도록 엄마 아빠가 지켜줄게! 사랑해! 사랑 배송 완료! 따뜻한 연말연시 보내세요!